హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్ జషూస్ క్రియేషన్స్. ఈరోజు వీడియో ఏంటంటే ఒక బ్యూటీ ప్రోడక్ట్ గురించి రివ్యూ ఇస్తున్నానండి. అదే న్యాచురల్స్ గోల్డ్ క్రీమ్ బ్లీచ్ ఫర్ లైటర్ స్కిన్ విత్ ఏ గోల్డెన్ గ్లో వస్తుందన్నమాట. అలానే నో యాడెడ్ అమోనియా అని మెన్షన్ చేశారు. అలానే బ్యాక్ సైడ్ ఇది ఎలా యూజ్ చేయాలో కూడా మనకు క్లియర్గా ఇచ్చారండి. దీని ప్రైస్ వచ్చి 70 రూపీస్ ఉందండి. మ్యానుఫ్యాక్చరింగ్ డేట్ అలానే ఎక్స్పైరీ డేట్ రెండు కూడా ఉన్నాయి. వాటిని చూసి తీసుకోవాలి. ఇప్పుడు ఇది ఓపెన్ చేసి చూపిస్తాను. ఓపెన్ చేశాక మనం ఇలా ఒక చిన్న బాటిల్లో యాక్టివేటర్ ఇస్తారండి, పౌడర్ అన్నమాట. ఆ తర్వాత ఇది చిన్న స్పూన్, అలానే దీనికి ఫ్రీ వచ్చిందండి అలోవెరా జెల్ కూడా ఇచ్చారు. నెక్స్ట్ బాటిల్ అయితే ఇలా ఉంటుందండి, ఈ సైజులో ఉంది. చూసారు కదా, ఇలా ఉంది. ఇదైతే మనకు 37 గ్రామ్స్ ఉందండి. 37 గ్రామ్స్ 70 రూపీస్కి వచ్చిందనమాట. ఈ క్రీమ్ అయితే మనకు మంత్లీ 1 టైం యూజ్ చేసుకునే వాళ్ళకైతే కరెక్ట్గా 3-4 మంత్స్ వరకు వస్తుందండి. ఇప్పుడు ఇది ఎలా యూజ్ చేయాలో చూపిస్తాను. ఒక ఎంటీ బౌల్ తీసుకోవాలి. ఆ తర్వాత ఈ క్రీమ్ని ఒక 2 స్పూన్స్ వేసుకోవాలన్నమాట. మనకు ఇందులోనే స్పూన్ ఇచ్చారు కదండి, దాంతోని ఒక 2 స్పూన్స్ వేసుకోవాలి. కొంతమందికి ఫేస్ లావుగా ఉంటుంది, కొంతమందికి సన్నగా ఉంటుంది. వాళ్ళు చూసుకొని యాడ్ చేసుకోవాలన్నమాట క్రీమ్ క్వాంటిటీ అనేది. నేనైతే ఇక్కడ 2 స్పూన్స్ వేసుకుంటున్నాను. చూసారు కదా, ఇంత అయితే సరిపోతుందండి. నెక్స్ట్ ఇందులో యాక్టివేటర్ యాడ్ చేయాలి. చాలామంది ఈ యాక్టివేటర్ని ఒక హాఫ్ వరకు వేసేస్తూ ఉంటారు. అది చాలా పొరపాటు, ఫేస్ని డ్యామేజ్ చేస్తుంది. చాలా జాగ్రత్తగా యూజ్ చేయాలి. మనం ఈ క్రీమ్ బ్లీచ్ని 2 స్పూన్స్ తీసుకున్నాం కదండి, దానికోసం ఈ యాక్టివేటర్ని ఒక హాఫ్ని చేసి వేసుకోవాలన్నమాట. అంటే ఒక 2 పించులు వేసుకుంటే సరిపోతుందండి. ఆ తర్వాత హ్యాండ్స్ని క్లీన్గా చూసుకొని హ్యాండ్తోనే దీన్ని కలుపుకోవాలి. అప్పుడే ఇది బాగా మిక్స్ అవుతుందండి. స్పూన్తో కలపడం కంటే మనం ఇలా ఫింగర్తో కలుపుకుంటే బాగా మిక్స్ అవుతుంది. చూసారు కదా, ఇలా బాగా మిక్స్ చేసిన తర్వాత ఇప్పుడు అప్లై చేసుకోవాలి. నీట్గా ఫేస్ వాష్ చేసుకుని ఆ తర్వాత ఒక కాటన్ బౌల్ తీసుకోండి. మీ దగ్గర టోనర్ ఉంటే టోనర్ కూడా యూజ్ చేసుకోవచ్చు, లేదంటే ఇలా రోజ్ వాటర్ని కూడా యూజ్ చేసుకోవచ్చు. ఇలా కాటన్కి కొద్దిగా రోజ్ వాటర్ తీసుకున్నాను. ఆ తర్వాత మీరు ఫేస్ వాష్ చేసిన తర్వాత నీట్గా ఇలా క్లీన్ చేసేసుకోవాలన్నమాట. ఫేస్ మొత్తము, నెక్ కూడా అండి, మొత్తం ఇలా క్లీన్ చేసుకొని ఆ తర్వాత డైరెక్ట్గా ఈ బ్లీచ్ని అప్లై చేసేయాలండి. ఇలా అప్వర్డ్ డైరెక్షన్లో చేసుకోవాలి. ఇలా అప్లై చేసిన తర్వాత దాని మీదే మళ్ళీ రబ్ చేయకూడదండి, ఒక్కసారి అప్లై చేయాలన్నమాట. 15 మినిట్స్ అలానే ఉంచుకొని ఆ తర్వాత ఇలా క్లీన్ చేసేసుకోవాలి. మీకు ఈలోపు ఎక్కువగా ఇచ్చింగ్గా కానీ మంటగా కానీ అనిపిస్తే అస్సలు ఉంచుకోకూడదండి, మొత్తం రిమూవ్ చేసేయండి వెంటనే. లైట్గా ఉంటే మాత్రం అదైతే పర్వాలేదండి, అదంతా కూడా మన ఫేస్ మీద ఉన్న డస్ట్ అంతా రిమూవ్ చేయడానికి వర్క్ అవుతున్నట్లు. 15 మినిట్స్ తర్వాత నేను వాష్ చేసేసానండి. చూసారు కదా, చాలా స్మూత్గా అనిపిస్తోంది, చాలా గ్లోయింగ్గా కూడా ఉంది. ఎంత నల్లగా ఉన్న వాళ్ళైనా సరే మంత్లీ 1 టైం ఇది అప్లై చేసుకోండి. నిజానికి ఎక్కువగా బ్లీచ్ యూజ్ చేయకూడదు. మీరు 18 అబోవ్ అలానే 30 బిలో ఏజ్ ఉన్న వాళ్ళైతే దయచేసి 3 మంత్స్కు ఒక్కసారి అప్లై చేసుకోండి. 30+ ఉన్న వాళ్ళైతే మాత్రం మంత్లీ 1 టైం యూజ్ చేసుకోవచ్చు. ఎలాంటి ప్రాబ్లం అయితే ఉండదండి. నేను యూజ్ చేసిన తర్వాత జెన్యూన్గా మీకు ఈ రివ్యూ ఇస్తున్నాను. ఈ వీడియో నాకు తెలిసి కొంతమందికైనా యూజ్ అవుతుందని అనుకుంటున్నానండి. ఈ వీడియో నచ్చితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి. అలానే మీకు ఏ ప్రోడక్ట్ గురించైనా రివ్యూ కావాలంటే నాకు కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.